หิมวันตประเทศในครั้งนั้น ราชสีห์ตั๋วนึ่งกิ๋นจิ๊นกิ๋นเนื้อ กระดูกมันติดคอ จ๋นปอคอปอบวม จะเหมือนกับเฮาอะกิ๋นอันป๋าก้างติดคออี้เนาะ ท่านผู้ฟัง โยมป้อโยมแม่ บ่สามารถจับเหยื่อกิ๋นได้ ทุกขเวทนาแต๊ราชสีห์ตั๋วนี้ น่าสงสาร น่าเห็นอกเห็นใจ๋ เวทนา ลำดับต่อจากนั้น นกซึ่งได้เที่ยวบินขนขวายหาเหยื่อ ก็ได้หันใส่ราชสีห์ตั๋วนึ่ง ก็ได้จับดูสถานก๋ารณ์อยู่ตี้กิ่งไม้นั้นก่อน ดูท่าทีแล้ว น่าเห็นอกเห็นใจ๋ เวทนากล้าแข็ง เป๋นไปจะอี้ลู่ ดูสภาพ ดูน่าเกรงขาม แต่จะใดมาฮ้องโอยอาโอยอา คงบ่ไหวละก้า หรือว่าใก้ต๋ายฮะ หรือว่าอย่างใด เมื่อได้เห็นอาก๋ารต่างๆ แล้ว นกก็เกิดความเห็นใจ๋ ก็ได้เอ่ยกล่าวถามไปว่า สหาย ท่านเป๋นทุกข์เพราะอะหยัง ราชสีห์นั้นก็ได้บอกเนื้อความนั้นว่า สหาย เฮาจะนำกระดูกออกหื้อ ท่านจะหื้อเฮาจ้วยก่อ ราชสีห์ดีอกดีใจ๋ แต่ว่าเฮาบ่อาจเข้าไปในป่าของท่าน เพราะเฮากั๋วว่าท่านจะกิ๋นเฮา ราชสีห์กล่าวว่า โอ้ จะไปกั๋วเฮาเยียะหยัง เฮาเจ็บคอเนี่ย คอปองๆ เนี่ย เฮาตึงบ่กิ๋น เจื้อเต๊อะ เฮาบ่กิ๋น จ้วยเฮาจิม จ้วยเฮาจิม ต๋ามตี้นกได้ฟังจากราชสีห์เล่าว่า เออ ก็ได้ไปหาสัตว์กิ๋น มุมมาม หิวไปหน่อย ก็เลยกระดูกกวางเนี่ย ปักขำคอ ก็เลยทุกขเวทนาเอาออกบ่ได้ นกควานก็บอกว่า เออ จะเยียะอย่างใดนา ถ้าจ้วยท่าน ท่านก็จะกิ๋นเฮาก่อ ติดตี้ไหนบ่ติด ไปติดในคอปู้นอี้นะ เออ เฮาตึงบ่กิ๋น จ้วยเฮาเต๊อะ ท่านจงหื้อชีวิตเฮาเต๊อะ จ้วยเฮาเต๊อะ อี้นะ นกนั่นก็ฮับกำว่า เออ อั้นก็ดีละ ถ้าว่าเจ้าบ่กิ๋นเฮาแน่นอนนะ แล้วก็หื้อราชสีห์ตั๋วนั้นนอนตะแกงก่ะ แล้วก็กึ๊ดว่า เออ ใค่ฮู้ว่าอะหยังจักมีแก่เฮา จึงวางต่อนไม้ไว้ริมฝีปาก ตึงสอง ตึงบนตึงล่างของราชสีห์ เพื่อป้องกั๋นส่วนนึ่ง และอีกอย่างก็เพื่อจะได้ก้ำปากมัน บ่หื้อมันงับ หื้อเฮาจ้วยได้ หื้อเข้าไปดูได้ โดยตี้มันบ่สามารถหุบปากได้ ฉะนั้นเอาไม้ก้ำไว้เหียก่อน ถ้ามันตุกติกขบ มันก็ไม้ตั้งฟัน ตั้งเขี้ยว ตั้งเหงือกมันแหม อี้เป๋นต้น แล้วก็เข้าไปในปาก เอากระจอยปากเนี่ย กระงอยปากอะ เคาะเนาะ เป๋นนกหัวขวานเนาะ งอยปากนี่เคาะปลายกระดูก กระดูกก็เคลื่อนตกไปจากครั้งนั้น จากตี้หั้นแล้ว ทำหื้อกระดูกตกไปแล้ว กิ๋นเข้าไปบึก แล้วก็ออกจากปากราชสีห์ ก็จึงได้เอาจะงอยปากเคาะตี้ต่อนไม้ หื้อตกลงไป แล้วบินออกไปจับตี้ปลายกิ่งไม้เหมือนเดิม ราชสีห์หายโรคแล้ว ดีอกดีใจ๋ ขอบคุณ ขอบคุณนกหัวขวานตี้จ้วยชีวิตเฮา บ่มีใผจ้วยเฮาเลย เฮาทุกข์ทรมานมา 3 วัน 7 วัน ใผก๋ายไป กระต่ายก็แล้ว ลิงก็ได้ จ๊างก็ได้ ม้าก็ได้ ขอใผตึมจ้วยเฮาสักคนอี้นะ บ่าเดี่ยวนี้ต้านจ้วยเฮา ขอบคุณ ขอบคุณเน่ออี้นะ หลังจากนั้นราชสีห์หายแล้ววันนึ่ง มันก็เป๋นธรรมดาเนาะ สัตว์ก็คือสัตว์ สัญชาตญาณของมัน ก็ยังเซาะแล่นวิ่งเซาะหาอาหารก๋านกิ๋นเหมือนเก่า วิ่งไป วิ่งไป ก็จะไปยับ จะไปกิ๋น ฆ่ากระบือป่าได้ตั๋วนึ่งก็ได้กิ๋นอย่างอร็ดอร่อย นกก็กึ๊ดว่า เออ ก่อนตี้จะไปกิ๋นตั๋วอื่นแหมนี่ เฮาจะขอทดลองทดสอบผ่อลอ ว่าราชสีห์ตั๋วนี้ มันฮู้จักบุญคุณตี้เฮาเกยจ้วยจีวิตมันก่ออี้นะ ก็ได้บินมาจับตี้กิ่งไม้เบื้องบนตี้ราชสีห์อยู่นั้น เมื่อจะเจรจากับราชสีห์นั้นว่า ข้าแต่พญาเนื้อ ราชสีห์ ขอความนอบน้อมจงมีแก่ท่าน ข้าพเจ้าได้ทำกิจอย่างนึ่งแก่ท่านต๋ามก๋ำลังของข้าพเจ้าตี้มีอยู่ ข้าพเจ้าจะได้อะหยังตอบแทนพ่องตี้เกยจ้วยเหลือท่านไป ราชสีห์ฟังดังนั้นแล้วจึงว่า ตี้ท่านเข้าไปอยู่ในระหว่างฟันของข้าพเจ้า ผู้มีโลหิตเป๋นภักษาหาร ผู้กระทำกรรมหยาบเป๋นนิจ ท่านยังรอดชีวิตอยู่ได้นั้น ก็เป๋นคุณมากอยู่แล้ว โอ้ เจ็บอกเจ็บใจ๋ ยังว่าจาอี้อยู่ ว่าตี้จ้วยไปนี่บ่ได้กึ๊ดเลยว่าจะสำนึกบุญคุณ ยังแถมว่า เออ ดีเฮาบ่กิ๋นท่านก็ดีแล้ว อี้ว่า นกได้ฟังจาอั้นแล้ว โอ้ ก็ได้กล่าวไปว่า ข้าพเจ้าขอติเตียนคนตี้บ่ฮู้คุณตี้เขาทำแล้ว ผู้ตี้บ่ทำคุณหื้อแก่ใครๆ ผู้ตี้บ่ตอบแทนคุณตี้เขาทำไว้ ความกตัญญูย่อมบ่มีในบุคคลใด ก๋านคบคนนั้นย่อมไร้ประโยชน์ท่านทั้งหลาย บ่ต้องคบอะ คนบ่ฮู้จักบุญคุณ บ่มีความกตัญญูกตเวทิตา อย่างอี้เขาก็บ่เอามาเป๋นป้อพันธุ์แม่พันธุ์เหมือนกั๋นนะท่านทั้งหลาย ต๋ามตี้ครูบาอาจ๋ารย์เปิ้นได้บอกได้กล่าวไว้ บุคคลใดบ่ได้มีมิตรด้วยอุปคุณตี้ประพฤติต่อหน้าในบุคคลใด บุคคลนั้นบัณฑิตบ่ต้องริษยา บ่ต้องด่าว่า บ่ต้องไปว่าเขา เขาบ่มีความกตัญญู เฮาก็บ่ว่าละ เพราะของอี้ทุกคนก็ฮู้เป๋นปัจจตังอยู่แล้ว บัณฑิตก็ย่อมเดินหนีผากไป บ่สนใจ๋ เพราะสิ่งเหล่านี้ บัณฑิตเปิ้นบอกว่า ผู้ที่ไม่รู้อุปการะคุณผู้อื่นทำแล้ว ผู้ตี้บ่เกยทำความดีอย่างใดอย่างนึ่งแก่ใผ ผู้ตี้บ่ตอบแทนอุปการะคุณตี้ผู้อื่นทำไว้แล้ว น่าตำหนิ ความกตัญญูบ่มีแก่ผู้ใด ก๋านคบผู้นั้นก็ไร้ประโยชน์ท่านทั้งหลาย แม้อุปการะคุณตี้กระทำต่อหน้า จ้วยเหลือเกื้อกูลกั๋นต่อหน้าต่อต๋า จ้วยกั๋นหันซื่อๆ จาอี้ก็ได้ ก็ยังบ่ฮู้จักบุญจักคุณกั๋นเตื้อ มิตรธรรมยังหาบ่ได้ในบุคคลใด บัณฑิตบ่ริษยาบ่ด่าบุคคลนั้น เปิ้นพึงก้อยๆ หลีกห่างออกไปจากบุคคลนั้นไปเสีย ชวสกุณาชาดก ชาดกว่า ผู้บ่มีกตัญญูบ่ควรคบ และในวันนี้ อาตมาภาพจะนำในเรื่องของทิศหก คือบุคคลประเภทต่างๆ มีหกส่วน ซึ่งอยู่รอบตั๋วเฮา เป๋นส่วนนึ่งของสังคม ก๋านปฏิบัติต๋น ปฏิบัติตั๋วต่อผู้อื่น ทั้งในตางโลกและตางธรรม โยมป้อโยมแม่ ท่านผู้ฟังรายก๋านธรรมะ ท่านทั้งหลาย ทิศทั้งหกนั้น เป๋นสิ่งตี้เกื้อหนุนกั๋นทำหื้อสังคมอยู่อย่างมีความสุข ทิศเบื้องบนนั้น เป๋นทิศของครูบาอาจ๋ารย์ สมณะชีพราหมณ์ ทิศเบื้องล่างนั้นก็ผู้ใต้บังคับบัญชา คนฮับใจ๊ เจ้านายลูกน้อง ทิศเบื้องขวาก็ทิศครูบาอาจ๋ารย์ ทิศเบื้องซ้ายก็แก้วมิตรสหายคำ เปื้อนมิตรแก้วสหายคำ ทิศเบื้องหน้าก็ป้อแม่ ทิศเบื้องหลังก็ภรรยาบุตรลูกเต้า อี้เป๋นต้น สิ่งเหล่านี้ถ้าทุกคนฮู้จักหน้าตี้ของตนเอง ในก๋านปฏิบัติตนเป๋นคนดีในสังคม ก็จะสามารถอยู่ดำรงชีวิต หรือว่าในก๋านดำเนินชีวิตได้อย่างมีความสุข เพราะฮู้หน้าตี้ของตั๋วเก่าตี้ควรปฏิบัติ สิ่งใดตี้เป๋นประโยชน์ สิ่งทั้งหลายเหล่านั้นได้จื้อว่าเป๋นสิ่งตี้ดี และสิ่งอันใดตี้ทำก่อความเดือดร้อน หรือว่าบ่เป๋นมิตรแก่ผู้อื่น หรือว่าทำหื้อคนอื่นเดือดร้อนทั้งตั๋วเฮาและผู้อื่น ก็ย่อมเป๋นสิ่งตี้บ่ถูกบ่ควร เฮาควรพยายามลดละ หรือว่าฮู้หน้าตี้ของตนเอง อี้เป๋นต้น ในหน้าตี้ในเรื่องของทิศทั้งหกนั้น โยมป้อโยมแม่ก็ได้ฟังไปแล้ว มีอยู่หกส่วนตวยกั๋น ท่านทั้งหลาย หกส่วนนี้เปิ้นบอกว่า ตี้มาของมันนั้นน่ะ หรือว่าหน้าตี้ของมัน ถ้าเฮายกตั๋วอย่างในเรื่องของหน้าตี้ของป้อแม่ตี้มีต่อลูก โยมป้อโยมแม่ท่านผู้ฟังเฮาฮู้อยู่แล้วว่าควรทำอย่างใด แล้วก็ลูกก็ควรทำอย่างใด ในก๋านตอบแทนพระคุณของป้อของแม่ รักษาวงศ์ตระกูล ทำก๋านงานตี้ท่านทำมา ทำหื้อเป๋นอาชีพ หรือว่าสานต่อเจตนาของเปิ้น อี้เป๋นต้น บ่สร้างความเสื่อมเสียหื้อวงศ์ตระกูล ป้อแม่หื้ออุปการะก๋านเลี้ยงดู หื้อก๋านศึกษา หื้ออาหาร หื้อก๋านเป๋นอยู่ต่างๆ เจริญเติบใหญ่มา หื้อตี้อาศัย นี่แหละคือสิ่งตี้มนุษย์ของเฮามีหน้าตี้ตี้เกื้อกูลกั๋น และก็อยู่อย่างมีความสุขได้ในสังคม ด้วยก๋านฮู้หน้าตี้ของตนเอง โยมป้อโยมแม่ท่านผู้ฟัง อาตมาภาพก็จะได้ขอยกในเรื่องของสุโข ปุญญัสสะ อุจจโย มาเล่าหื้อฟัง เปิ้นบอกว่าก๋านสั่งสมบุญนำสุขมาหื้อจาใด โยมป้อโยมแม่ ผลของก๋านทำความดีเฮาเรียกว่าหยัง เรียกว่าบุญก่อ ในเมื่อบุญหรือว่าก๋านทำความดี ทำแล้วทำหื้อใจ๋สบาย ทำหื้อปลอดโปร่ง มีความสุข อิ่มอกอิ่มใจ๋ ซึ่งเป๋นสิ่งตี้เกิดขึ้นเฉพาะตั๋วแก่ผู้กระทำเน่อ ใผทำคนนั้นก็ฮู้สึก เพราะว่าบุญนี่คนใดทำคนนั้นก็ฮู้สึกและก็ได้เอง บุญคือสิ่งตี้เกิดขึ้นในจิตใจ๋แล้ว ทำหื้อจิตใจ๋สะอาดใสสะอาด ปราศจากความเศร้ามัวหมอง ขุ่นมัว ก้าวขึ้นไปสู่ภูมิตี้ดี เกิดขึ้นจากก๋านตี้ใจ๋ของเฮาได้กัลยาณมิตรธรรมตี้ดี มีเปื้อน มีกัลยาณมิตร ป้อแม่ญาติปี้น้อง ครูบาอาจ๋ารย์ เปื้อนมิตรแก้วสหายคำต่างๆ เป๋นคนดี แล้วก็สิ่งตี้จะกล่าวนี่ก็คือตี้เรียกว่ากัลยาณมิตรตี้ดี ถ้าเฮาบ่ต้องกึ๊ดเถิงคนนั้นคนนี้ เอาพระธรรมเป๋นหลักเนี่ย กำสอนของพระพุทธเจ้า เปิ้นบอกว่าทำหื้อเลือกเฉพาะสิ่งตี้ดี ตี้ถูก ตี้ควร โยมป้อโยมแม่ท่านผู้ฟังทั้งหลาย สิ่งตี้ถูกตี้ควรตี้เป๋นประโยชน์ แล้วอู้ดีทำดีต๋ามตี้กึ๊ดนั้น บุญเมื่อเกิดขึ้นแล้ว ก็ย่อมส่งผลปรุงแต่งหื้อเฮา และท่านทั้งหลาย มีคุณภาพตี้ดี คือ ตั้งใจ๋ตั้งมั่นบ่หวั่นบ่ไหว ต่อพระรัตนตรัย บริสุทธิ์ผุดผ่องโปร่งโล่ง บ่อึดอัด อิ่มเอิบ อิ่มอกอิ่มใจ๋ บ่กระสับกระส่าย ชุ่มชื่น เบาสบาย ทำแล้ว กิ๋นแล้ว ตานแล้ว มันเนี่ยมาสบายอกสบายใจ๋ โล่งโซ่อี้นะ ผ่อนคลายบ่ตึงเครียด และบุญตี้เกิดขึ้นนี้ยังสามารถสะสมเก็บไว้ในจิตในใจ๋ได้อีกโตย ท่านทั้งหลาย คุณสมบัติของบุญนั้น ถ้าจะกล่าวในตี้นี้ อาตมาภาพตุ๊เจ้าบ้านเห็ด ก็จะได้นำมาบอกมากล่าว มันมีอยู่ประมาณหกข้อเนาะ บุญเปิ้นบอกว่าชำระก๋าย วาจ๋า ใจ๋ของเฮา หื้อสะอาดได้ โยมป้อโยมแม่ลองพิจารณาต๋ามไปดูเน่อว่า คุณสมบัติของบุญนั้นเป๋นอย่างใด อันตี้สองเปิ้นบอกว่า บุญนำความสุขความเจริญก้าวหน้ามาหื้อแก่เฮาได้ ตะกี้ทำหื้อก๋าย วาจ๋า ใจ๋ หื้อของเฮาสะอาดอี้นะ เมื่อสะอาดผุดผ่องตึงก๋ายตึงใจ๋ ตึงในตึงนอกแล้ว มันก็แสดงออกเถิงความสุขความเจริญ อิ่มเอิบ อิ่มอกอิ่มใจ๋นะกะ นำมาซึ่งความสุขความเจริญก้าวหน้าหื้อแก่หมู่เฮาตังหลายได้ ประก๋านตี้สาม บุญติดต๋ามเฮาไปได้ทุกฝีก้าว เจื้อก่อว่าบุญนั้นติดต๋ามเฮาไปได้ทุกฝีก้าว แม้ไปเกิดข้ามภพ ข้ามชาติก็ได้ บุญนั้นก็จะไปปรุงแต่งหื้อเฮาได้ไปสู่ในภพต่างๆ ตี้ดีได้ สี่ บุญเป๋นของเฉพาะคน ใผทำใผได้ โจ๋รจักลักปาไปบ่ได้ โยมป้อโยมแม่ ใผทำคนนั้นคนนั้นได้เนาะ แล้วก็บ่สามารถมาลักมาซื้อกั๋นหากั๋นได้นะ ความดีและบุญกุศลนั้น ใผทำคนนั้นก็ได้ไป โจ๋รบ่สามารถจะมาลักจะมาขอซื้อเฮาได้ ประก๋านตี้ห้า บุญเป๋นตี้มาของโภคทรัพย์สมบัติทั้งหลาย ท่านทั้งหลายยิ่งหื้อยิ่งได้ หรือว่าทำบุญเอาไว้ บุญตี้เฮาได้สร้างได้กระทำในจาตินี้ก็ได้มาตอบมาซ่าย มาพบกัลยาณมิตรตี้ดีจ้วยเหลือเกื้อกูลกั๋น หรือว่าเกิดในภพภูมิตี้ว่า เจอครอบครัวตี้มีฐานะอยู่อย่าง ทำหื้อเฮาสะดวกในก๋านตี้จะสานบุญใหม่ หรือว่ากระทำในชีวิตตี้เป๋นประโยชน์ ได้สะดวกสบายยิ่งขึ้น เพราะเฮาเกิดในครอบครัว หรือว่าเกิดในตระกูลตี้เปิ้นพรั่งพร้อม หรือว่ามีครบบริบูรณ์อี้เป๋นต้น ประก๋านตี้หก บุญหื้อมนุษย์สมบัติ ทิพยสมบัติ แล้วก็นิพพานสมบัติแก่เฮาได้ ท่านทั้งหลาย บุญนี่มันเหมือนกับเป๋นตั๋วน้ำเนี่ย มันซึม มันไหลไปได้ทุกตี้ทุกตาง ด้วยบุญกุศลตี้เฮาตั้งจิตตั้งใจ๋เป๋นอนุสัย เป๋นบุญญาเขตตังหลายเนี่ย หรือว่าอนุโมทนาเนี่ย บุญสำเร็จด้วยก๋านอนุโมทนาก็จะเป๋นประโยชน์แก่หมู่เฮาตังหลาย อันนี้เป๋นคุณสมบัติของบุญเบื้องต้น ตี้ตุ๊เจ้าบ้านเห็ดได้เอามาอู้มาเล่าหื้อโยมป้อโยมแม่ฟังหนา อีกประก๋านนึ่ง ตางมาของแห่งบุญว่า เปิ้นบอกว่า ตางมาของบุญตังหลาย ถ้าจะอู้ไปโดยย่อนั้นมีอยู่สามตางหนา โยมป้อโยมแม่ เปิ้นฮ้องว่าบุญกิริยาวัตถุสาม บุญกิริยาวัตถุสามนี่แปลว่าตี้ตั้งแห่งก๋านทำบุญ เอ หรือว่าอย่างใดหาอี้นะ เปิ้นยังบอกว่า เป๋นหลักก๋านทำความดี จิอี้ปอเข้าใจ๋เนาะ โยมป้อโยมแม่ เปิ้นบอกว่าเป๋นหลักของก๋านทำความดีนั่นเอง หมายถึงวิธีก๋านสร้างกุศลตี้ถูก มีอยู่สามอย่างตวยกั๋น โยมป้อโยมแม่ ประก๋านตี้นึ่งนั้นเปิ้นบอกว่า ทานะมัย หรือก๋านทำบุญด้วยก๋านหื้อ ท่านทั้งหลาย ก๋านแบ่งปั๋นสิ่งของแก่คนอื่นก็ดี ด้วยความเต็มใจ๋ เป๋นก๋านเสียสละบุญตี้เกิดจากก๋านทำงานก็ดี จะไปทำหื้อปัดเป่าหรือว่ากำจัดในเรื่องของกิเลส ในเรื่องตระกูลของโลภะ ก็คือความโลภเนาะ เฮาเป๋นผู้หื้อตาน มีใจ๋กว้าง ก็จะลบในเรื่องของความโลภเนี่ย หรือว่าตระกูลโลภะ หากว่าเฮายังบ่ได้หมดกิเลส เฮาก็จะได้มาเกิดเป๋นมนุษย์ จะทำหื้อมีโภคทรัพย์สมบัติตังหลายมากมาย สามารถสร้างความดีได้ง่ายนะ อย่างกับตุ๊เจ้าว่านั้นเนาะ ถ้าเฮามีฐานะก็เพราะบุญเก่าตี้สร้างมา แล้วก็ทำหื้อเฮาเป๋นผู้ตี้มีโอกาสได้สร้างบุญต่อๆ ไป ทำหื้อเฮามีโภคทรัพย์ สามารถสร้างความดีได้ง่ายขึ้น บ่อด บ่อยาก บ่แร้น บ่แค้น อี้นะ ท่านทั้งหลาย ประก๋านตี้สอง เปิ้นบอกว่า ตางมาของบุญนั่นก็คือศีลมัย ศีลมัยนี่มันคืออะหยัง อี้นะ เปิ้นบอกว่า ทำบุญด้วยก๋านรักษาศีล อันนี้บ่ปอยากเนาะ โยมป้อโยมแม่ ถ้าอ้างว่า บ่มีตังค์ เฮาบ่ปอมี เอาไว้ใจ๊ ไว้จ่าย ไว้กิ๋น ก็ตึงบ่ปอละ เปิ้นก็บอกว่าบุญมันมีตางมาอย่างตี้สอง นี่ก็คือก๋านทำบุญด้วยก๋านรักษาศีลก็ได้ เรียกว่าศีลมัย โยมป้อโยมแม่ ท่านผู้ฟังทั้งหลาย เป๋นก๋านสำรวมก๋ายและวาจ๋า เปิ้นบอกอย่างนี้ว่า โดยอ่อนน้อมถ่อมตน มีวาจ๋าสุภาพ บุญตี้เกิดจากก๋านรักษาศีลนี่จะไปก๋ำจัดในเรื่องกิเลสตัณหา ในเรื่องของความโทสะ หรือว่าความโกรธ อี้นะ คนตี้มีศีล เปิ้นจะจ้วยหื้อเฮาละในเรื่องของตระกูลโทสะ คือความโกรธ คนอยู่ในศีลในธรรมนี่ใจ๋เย็น ใจ๋จื้น ใจ๋บาน อู้ก็จ้า เข้าใจ๋ เข้าใจ๋นั้นว่าแหมกำนึ่งเนาะ โยมป้อโยมแม่ท่านผู้ฟังทั้งหลาย แต่ว่าเป๋นคนใจ๋เย็น ก้อยอู้ ก้อยฟัง ก้อยอธิบาย อี้เป๋นต้น นี่แหละผู้ตี้มีศีลก็จะจ้วยก๋ำจัดกิเลสในตระกูลโทสะ ก็คือความโกรธ หากว่ายังบ่หมดบุญหมดกุศล กิเลสตั๋วนี้ เมื่อได้มาเกิดเป๋นมนุษย์ก็จะทำหื้อมีความสุข สุขอะหยัง สุขภาพแข็งแรง อายุมั่นยืนยาว สามารถสร้างความดีได้ยาวนานมากขึ้น อายุยืนยาวเยียะ เฮาก็มีโอกาสได้สร้างบุญสร้างกุศล ได้ยืดยาว ได้เมิน ได้นานกว่าคนอื่นตี้มีอายุสั้น อี้เป๋นต้น ท่านทั้งหลาย สามารถสร้างความดี ประก๋านตี้สาม หนตางของมันก็คือ ทำบุญด้วยก๋านเจริญภาวนา โยมป้อโยมแม่ ก่อนตี้จะเข้านอน หรือว่าก่อนตี้จะพักผ่อน เฮาได้ไหว้พระสวดมนต์ก็ดี หรือ This sound is processed by Stereo Tool. Go to stereotool.com. อี้เป๋นต้น เจริญภาวนา ก๋านฝึกอบรมจิตใจ๋หื้อสงบแล้วก็เกิดปัญญา เปิ้นว่าจะจ้วยทำหื้อบ่ถูกโมหะ คือความหลงครอบงำ คนตี้มีสติ ทำสมาธิ ฮู้ตันคน อี้นะ โยมป้อโยมแม่ แล้วเปิ้นก็จะกึ๊ดในสิ่งตี้จื้อว่าความดี หรือว่ากึ๊ดแต่เรื่องตี้ดีเป๋นกุศล เป๋นก๋านสำรวมจิตใจ๋เพื่อกำจัดกิเลส บุญตี้เกิดจากก๋านเจริญภาวนาจะไปกำจัดในกิเลสตัณหา ในเรื่องของตระกูลโมหะ ก็คือความหลง คนใดตี้มีภาวนาศีลมัยเนี่ย ก็คือจะเจริญภาวนาอย่างมีสติ มีสัมปชัญญะ มีสมาธิอันเป๋นกุศลนี่นะ จะไปจ้วยกำจัดในความหลง ใผมาจุมาอู้มาร่ายมาบอกมากล่าว เฮาก็จะฮู้ตันเขา เพราะเฮาเป๋นคนมีสติฟังแล้วพิจารณาหื้อถี่หื้อถ้วนหื้อรอบคอบอี้เป๋นต้น สิ่งเหล่านี้ก็จะทำหื้อเฮาหมดในเรื่องของความหลงได้ หากยังบ่หมดกิเลส เมื่อได้มาเกิดเป๋นมนุษย์อีก ก็จะทำหื้อเฮามีสติปัญญาเฉลียวฉลาด และกำนี้ฮู้ตันคน มีความฮู้เฉลียวฉลาด สามารถสอนตั๋วเก่าก็ได้ สอนคนอื่นก็ได้ สุดยอดนะโยมป้อโยมแม่ คนตี้สอนตั๋วเก่าได้ ก็คือเฮาก็สามารถปฏิบัติต๋น เป๋นแนวทางตี้เฮาตั้งมั่นตั้งใจ๋ได้ด้วยตั๋วเก่า แล้วก็จะประสบความสำเร็จได้ในอนาคต เพราะว่ามีวินัยอี้เป๋นต้น ก็คือสอนตั๋วเก่าได้ แล้วก็สามารถชี้แจงหื้อคนอื่นได้เข้าใจ๋แทงตลอด บอกอันใดก็เข้าใจ๋บ่ผญาปึกอี้เต๊อะ อ้อ ตึงตางโลกตางธรรมอี้เนาะ โยมป้อโยมแม่ แล้วก็ในส่วนของหลักปฏิบัติบำเพ็ญบุญในชีวิตประจ๋ำวันนั้น โยมป้อโยมแม่ ถ้าทำสามอย่างนี้แล้วนะ โยมป้อโยมแม่เจื้อเต๊อะ เป๋นบุญตี้อัศจรรย์ เป๋นบุญพิสดารแก่ต้านตังหลายแน่นอน ถ้าเฮาทำอยู่สามประก๋านนี้ปอละตุ๊เจ้า บ้านเฮ็ดขอสามอย่าง ถ้าโยมป้อโยมแม่ลองทำดู แล้วก็ลองผ่อแล้วว่าผลลัพธ์หลังจากเฮาทำเนี่ยสักเดือนนึ่งจะเป๋นจาใดอี้นะ โยมป้อโยมแม่ต้านผู้ฟังตังหลาย เปิ้นบอกว่าหลักปฏิบัติบำเพ็ญบุญในชีวิตประจ๋ำวัน เฮาต้องเร่งสร้างบุญใหม่เน่อ ตั้งแต่บัดนี้ต้านผู้ฟังตังหลาย จะได้เป๋นบุญเก่าติดตั๋วติดต๋นไปในวันหน้า โดยยึดหลักตี้ว่า นึ่ง โยมป้อโยมแม่ เจ้าใดยังบ่ได้ทำงาน หรือว่าทำ เปิ้นฮ้องว่าทำทานอี้เนาะ บ่ใจ้ทำงาน เจ้าใดตี้ยังบ่ได้ทำทานเตื้อ เจ้านั้นจะไปฟั่งกิ๋นข้าวเตื้อ ทานในตี้นี้หมายความว่าทานตางธรรมก็ดี ทานตางโลกก็ดีนะ ตางโลกนี่โยมป้อโยมแม่ก็ฮู้อยู่ ทำบุญใส่บาตรอะหยังนั่นแหละ ทำอาหารถวายพระถวายสงฆ์ แล้วก็ก่อยกิ๋นทีหลังอี้นะ ฮับปอน ฮับศีลหยังก่อนอี้เป๋นต้น แต่ว่าทำในตางธรรมนี่ มันเป๋นสิ่งตี้ว่า ทานในตางธรรมนี่หมายความว่า เฮาได้ดูแลป้อแม่เฮาละกา ดูแลตั๋วเก่า ดูแลครอบครัวละกา อย่างอี้เป๋นต้น หรือว่าทานแก่ตั๋วเก่า หื้อความฮู้ หื้อคำแนะนำ บอกกล่าวแก่คนตังหลาย หรือว่าลูกเต้า หรือว่าครอบครัว หรือว่าหลาน อี้เป๋นต้น อันนี้ก็คือเป๋นเรื่องของก๋านหื้อทานก่อน เมื่อหื้อทานแล้ว เฮาถึงจะรับประทานหรือว่ากิ๋นข้าวได้ ด้วยความสบายอกสบายใจ๋เช่นนี้เป๋นต้น ประก๋านตี้สองนั้นเปิ้นบอกว่า วันใดยังบ่ได้ตั้งจิตตั้งใจ๋ฮักษาศีลเตื้อ วันนั้นจะไปฟั่ง จะไปรีบออกบ้านเตื้อ เพราะก๋านตี้เฮาระลึกเถิงศีล กึ๊ดเถิงศีลห้า ศีลแปด หรือว่าศีลตี้ต้านได้ยึดถือปฏิบัติ หรือว่าได้ปรารภ หรือว่ากล่าวเป๋นสัตว์วาจาก็ดี ถ้าต้านตังหลายได้ระลึกเถิงศีล ข้อควรเว้นต่างๆ ก็จะเป๋นเกราะป้องกั๋นบ่หื้อเฮา บ่หื้อหมู่เฮาตังหลายประพฤติผิดไปในตางอื่นๆ ได้ อย่างเช่น เว้นจากก๋านฆ่าสัตว์นี่เอี้ย ถ้าเฮาได้ระลึกว่า เออ เฮาจะฮักษาศีล เฮาก็บ่คงบ่ฆ่าสัตว์ละวะวันนี้นะ เฮาก็คงบ่ไปหาสิ่งตี้อาจจะเป๋นก๋านฆ่าชีวิตคนนึ่งเพื่อต่อชีวิตอีกคนนึ่ง อย่างตี้เฮาฮู้หัน เวลาทำบุญกิ๋นตานใหญ่ ก็ฆ่าสัตว์ใหญ่อี้เป๋นต้น ซึ่งในตางสมัยก่อนซ้ำฮ้ายมีก๋านเซ่นไหว้สัตว์ตังหลาย เอามาบนเอาหยัง อันนี้ก็เป๋นก๋านวิงวอนไปในตางตี้บ่ถูกเช่นเดียวกั๋น ฉะนั้นอันนี้ก็เป๋นประก๋านนึ่ง ในก๋านตี้ว่าต้านตังหลายได้ระลึกเถิงศีลเหียก่อน ก่อนตี้ต้านตังหลายจะออกบ้านออกจอง ศีลข้อสอง เว้นจากก๋านลักทรัพย์ ก็คงไปทำหยังตี้ว่าถ้าเฮาได้ระลึก เออ มันบ่เกิดประโยชน์ ทำไปก็ถูกทำร้าย หรือว่า ถูกวิสามัญได้ แล้วก็สมัยบ่าเดี่ยว ปะท้อ ร้านทองเปิ้นเก่งจะต๋าย เปิ้นกดล็อกกำเดียวออกบ่ได้ละ นั่งถ้าตำรวจมาฮับ อันนี้ก็ว่าเล่นกั๋นไปเนาะ โยมป้อโยมแม่ ท่านผู้ฟังตังหลาย ก๋านตี้เฮามีศีลเป๋นตี้ต้นแห่งจิตแห่งใจ๋ระลึกก่อนตี้จะออกบ้าน ข้อตี้สาม ก๋านบ่คบชู้ ผิดลูกผิดเมีย หรือว่าชายภรรยาลูกของคนอื่นอี้เป๋นต้น ก็บ่จะทำหื้อสร้างความแตกแยกในครอบครัว หรือว่าสังคม เด็กบ่มีปัญหา เพราะว่าเด็กนี่เป๋นผู้บริสุทธิ์ ได้เกิดออกมาแล้วพ่องก็เอาไปทิ้ง เอาไปละหื้อปู่หื้อย่า อี้เป๋นต้น สังคมบ่าเดี่ยวเนี่ย มันก็เลยทำหื้อคนลดน้อยถอยหลัง บ่ได้มาวัดมาวา ก็ผ่อลูกผ่อหลาน หรือว่าทำกิจก๋านอย่างอื่นไป ก็ห่างวัดห่างวาไปอี้เป๋นต้น ซึ่งท่านตังหลาย ถ้าฮู้หรือว่าระลึกเถิงศีลข้อนี้แล้วก็จะบ่ได้ละเมิดหรือว่าได้ล่วงล้ำเข้าไปในสู่วังวนของกิเลสตัณหาเหล่านี้ ประก๋านตี้สี่นั้น ศีลตี้ว่าก๋านพูดปด มดเท็จส่อเสียดกล่าวร้ายใส่ความข้อหาของผู้อื่นต่างๆ อี้เป๋นต้น ในส่วนตั๋วนี้ก็บ่ควรทำ เพราะเฮาฮู้แล้วว่า เออ ทำแล้วทำคนอื่นเดือดร้อน สิ่งตังหลายตังมวลบ่ปรุงแต่ง บ่เพิ่มแต่งหื้อเนื้อหามันเกิดความ สร้างความเดือดร้อน หรือว่าเป๋นภาระ หรือเป๋นปัญหาหื้อคนอื่นอี้เป๋นต้น ประก๋านสุดท้ายตี้ว่าศีลข้อตี้ห้านั้น ก๋านดื่มของมึนเมาตังหลายและยาเสพติด นี่แหละเป๋นข้อตี้ทำลายสติปัฏฐาน เปิ้นฮ้องว่าทำลายสติสัมปชัญญะอี้เนาะ คือก๋านฮู้ตั๋ว ก๋านเข้าใจ๋ ก๋านฮู้ตั๋วของคนเฮา คือความมีสติสัมปชัญญะนี่นะ ก๋านโดยฮู้ โดยรอบฮู้ตั๋วอะไรเกี่ยวกับตั๋วเฮาเนี่ย ถ้าเฮาบ่มีสติสัมปชัญญะ ทำหยังไปก็บ่ฮู้ จ๋ำบ่ได้ละ หลงลืมอี้เป๋นต้น ลืมนี่เฮายังบ่ปอว่ากั๋น ถ้าว่าทำไปแล้ว เพราะเกิดจากน้ำเมานั่นน่ะ มันทำหื้อขาดสติ จากคนตี้บ่อู้ เวลากิ๋นแล้วก็อู้ได้ อู้ได้นะ อะหยังก็บ่ฮู้ เหลือท่านประธานก่อน เดี๋ยวก็ยกมือว่า เดี๋ยวก็ยกมืออู้อี้นะ แต่เวลาบ่ได้กิ๋นบ่เมานี่ โอ้ ง่างจะได้กระตึ้ม อู้ดอกพิกุล กั๋วถ้าว่าจะล่วงออกมาก็หา อี้เป๋นต้นเนาะ โยมป้อโยมแม่ท่านผู้ฟังตังหลาย อันนี้ในเรื่องของก๋านระลึกเถิง หรือว่าตั้งใจ๋จะฮักษาศีลก่อน แล้วก็ก่อยออกจากบ้าน อันนี้ก็เพื่อเป๋นก๋านหื้อเฮาได้เตือนสติ หรือว่าได้ฮับฮู้ว่า เออ สิ่งต่างๆ ตี้เป๋นข้อศีลข้อเว้นเนี่ย ก็คือจะได้ลดละเลิกไปได้อี้เป๋นต้น ประก๋านตี้สาม ประก๋านสุดท้ายนั้น เปิ้นบอกว่า คืนใดยังบ่ได้สวดมนต์ เจริญสมาธิภาวนา ไหว้พระสวดมนต์ หรือว่านั่งสมาธิก่อน คืนนั้นจะไปฟั่งเข้านอนเตื้อ ก๋านตี้ท่านตังหลายเจริญสมาธิไหว้พระสวดมนต์ หรือว่าทำกิจตี้เป๋นก๋านเจริญจิตตภาวนาก็ดี จะทำ 5 นาที 10 นาทีก็ต๋าม ก็เป๋นบุญเป๋นอานิสงส์ได้ ถ้าสมมุติว่าโยมป้อโยมแม่ท่านผู้ฟังตังหลาย ทำอย่างต่อเนื่อง ทำอยู่อย่างประจ๋ำ ก็จะเป๋น เปิ้นฮ้องว่า บุญชนิดเข้มข้นคุณภาพพิเศษ หรือว่าใส่ไข่ได้เลย ก็คือพิเศษใส่ไข่เนาะ โยมป้อโยมแม่ ถ้าเฮาสร้างบุญสร้างกุศลเป๋นนิสัย ทำอยู่เป๋นประจ๋ำ อย่างตี้ตุ๊เจ้าบ้านเฮ็ด ตุ๊เจ้าบ้านเฮ็ด เอามากล่าว เอามาบอก สามอย่างนี้ แก่ท่านตังหลายในก๋านสร้างบุญใหม่ ตั้งแต่บัดนี้ เพื่อว่าบุญใหม่ของเฮาเนี่ยจะเป๋นบุญเก่า ตี้จะติดต๋ามติดตั๋วแก่ท่านตังหลายไปในสู่ภพภูมิตี้ดีต่อๆ ไป พระพุทธเจ้าได้กล่าวปัจฉิมโอวาทครั้งสุดท้ายลอ พระองค์ก็ยังเป๋นห่วงมหาชนตังหลาย เถิงความยังบ่ประมาทแก่หมู่เฮาตังหลาย ก็คือหื้อหมู่เฮาพิจารณา บ่หื้อประมาทเน่อ หื้อฮู้สัจธรรมอะหยังเกิดขึ้น ถ้าเฮาประมาทหลงละเริงในชีวิต ใจ๊ชีวิต สะรุ่ยสุร่ายฟุ่มเฟือยหยังไป โดยบ่กึ๊ดเถิงคนโดยรอบ หรือว่าครอบครัว ใจ๊จ่ายสะเปะสะปะ ทำมาก็บ่ได้ดูแลต๋ามหน้าตี้ตั๋วเก่า ใผจะไปอยู่กับเฮา หรือว่าใผจะอยู่กับอ้ายกับตั๋วก็ต๋าม แต่เฮาตึงอยู่เนาะ โยมป้อโยมแม่ ท่านผู้ฟังตังหลาย บุญกุศลนั้นเปิ้นบอกว่าเฮาเกิดมาเพื่อสร้างบุญหนา บ่ใจ้ว่าเฮาเกิดมาเพื่ออะหยังนา มาเร่งทำบุญเพื่อเป๋นบุญเก่า ข้ามไปในวัฏต่างๆ เพื่อหื้อเถิงซึ่งนิพพาน บ่ต้องกลับมาเวียนว่ายต๋ายเกิดละ อันนี้คือถ้าเฮาอู้กำตึกแล้วนะ แต่ว่าคงบ่เถิงจะอั้นเตื้อก็ได้เนาะ โยมป้อโยมแม่เนาะ ขอหื้อก่อยๆ เรียนรู้ก๋านใจ๊ชีวิตหยังไป ช่วงนี้จะว่าหน้าหนาวหรือว่าหน้าฮ้อนก็บ่ฮู้เนาะ บางพ่องก็หนาว บางพ่องก็ฮ้อน อากาศก็แปรปรวน แล้วก็สุขภาพโยมป้อโยมแม่ก็ต้องระมัดระวังนะ โรคภัยไข้เจ็บ ก๋านไอก๋านป่วยอะหยังก็แพร่ระบาดพอสมควรแก่เด็ก แล้วก็เยาวชนของเฮา แล้วก็รวมเถิงโยมป้อโยมแม่เขาตวย เป๋นไข้เป๋นหวัดอะหยังเนาะ อันนี้ก็ดูแลสุขภาพ แล้วก็ทานน้ำอุ่นอยู่เป๋นประจ๋ำ หรือว่าทานน้ำปกตินี่แหละ อุณหภูมิปกตินี่แหละเนาะ ก็จะเป๋นเกราะป้องกั๋นอีกระดับนึ่ง โยมป้อโยมแม่ท่านตังหลาย เปิ้นบอกว่าสร้างบุญ สร้างบารมี และทำพระนิพพานหื้อแจ้ง ด้วยสุโขปุญญสสะอุจจโย ก๋านสั่งสมบุญนำสุขมาหื้อ ในวันนี้ท่านตังหลาย อาตมาภาพจะกล่าวเถิงก๋านคบคนในสังคมเนาะ เอามาหื้อโยมป้อโยมแม่พิจารณาอีกธรรมะนึ่งก็คืออบายมุขหกนะ อบายมุขหกนี่เปิ้นบอกว่าหนทางแห่งความเสื่อม แล้วก็ความพินาศของทรัพย์สมบัติและก็ตั๋วเก่า ถ้าโยมป้อโยมแม่บ่อยากเสียทรัพย์เสียเงินเสียทองไปโดยเปล่าประโยชน์ แล้วก็บ่เป๋นโต้ษเป๋นต๋ากับตั๋วเก่า แล้วก็ทำหื้อตั๋วเก่าบ่เสื่อม หรือว่าถดถอยไปในตางตี้บ่ดี ตรงกั๋นข้ามทำหื้อเฮาเจริญก้าวหน้ารุ่งเรือง ถ้าเฮาบ่ปฏิบัติต๋ามหกอย่างนี้นะ ก็คือควรงดเว้น หรือว่าบ่ควรเข้าไปเกี่ยวข้อง หรือว่าหลีกหนีหื้อไก๋ตี้สุดเน่อ โยมป้อโยมแม่ อบายมุขหกเนี่ย เปิ้นว่าเป๋นหนตางแห่งความเสื่อม เฮาไปผ่อกั๋นลอว่า เออ มันเสื่อมจาใด ข้อตี้นึ่งเนาะ โยมป้อโยมแม่ท่านผู้ฟังตังหลาย เปิ้นบอกว่า ก๋านดื่มน้ำเมา เอาแหมเมาะ โอ้ ตุ๊เจ้าก็ว่า เดี๋ยวก็ข้อห้าสุราเมรยะ บ่าเดี่ยวก็ดื่มน้ำเหล้า เหล้านี่มันตึงบ่ดีกาอี้นะ แม่นละ มันบ่ดีแต๊เหล้านี่นะ ถ้ามันดีก็กิ๋นหื้อฮู้ตั๋ว แล้วก็มีสติสัมปชัญญะ แต่ถ้ากิ๋นแล้วบ่ฮู้ตั๋ว แล้วบ่มีสติสัมปชัญญะ แสดงว่ามันบ่ดีเนาะ ของดีของมักอยู่ตี้คนกิ๋นกา เปิ้นว่าเนาะ แต่ว่าเฮาต้องมีสติ แต่ถ้ากิ๋นแล้วขาดสติ อย่างอี้ก็บ่เป๋นแนวตางตี้ดี ก็เป๋นแนวตางแห่งความเสื่อมได้แน่นอน และโยมป้อโยมแม่ ถ้าเฮาบ่กิ๋นเหียเลย มันบ่ดีกว่ากา ถ้าเฮากิ๋นไปแล้ว ถ้าเฮาคุมตั๋วเก่าได้ มันก็ดีระดับนึ่ง แต่ถ้าวันใดตี้เฮาหลงหรือว่ากิ๋นมากไปเกินเหตุ มันก็บ่จบ มันก็ไปลงท้ายตรงตี้ว่าทำหื้อขาดสติได้เช่นกั๋น คนเฮาบ่จะแน่จะนอน อยู่กั๋นมาดีปานใด ฮักกั๋น ดูแลลูกครอบครัวกั๋นมา พอวันนึ่งเปลี่ยนมากิ๋นน้ำเหล้าเมายา ชีวิตเปลี่ยนไปหมดเลย เกิดทั้งอุบัติเหตุ เกิดทั้งปัญหาครอบครัว ทั้งชีวิตอี้เป๋นต้น เนาะ อันนี้ก็ฮู้หันกั๋นมาหลายผู้หลายท่าน โยมป้อโยมแม่ก็ตึงฮับฮู้ตึงหันกั๋นอยู่ อันนี้ก็บ่ต้องขยายความอะหยังนักไปเต้าใด เพราะท่านตังหลายก็เกยฮู้เกยหันกั๋นอยู่เนาะ ประเภทนี้ ฉะนั้นน้ำเหล้า น้ำเมา น้ำยาตังหลายนี่ มันมีโต้ษหนา ถ้าท่านจะลองพิจารณาโต้ษของมันก็คือ ถ้ากิ๋นก็ต้องติดแน่นอน ติดบ่ปอ ขาดสติ อย่างตุ๊เจ้าบันเหตุว่าตะกี้ แล้วก็ขาดปัญญาตวย ควบคุมอารมณ์บ่ได้เด้อ แล้วก็โรคต่างๆ ถามหานะ รวมเถิงคนตี้ เปิ้นปะหรือว่าได้กิ๋นน่ะ เปิ้นตึงรังเกียจเฮา นินทา แล้วก็ทำหื้อเฮาเสียก๋านเสียงาน เหล้านี่นะ มันเป๋นจาอี้เน่อ นี่แหละพระพุทธเจ้าเฮาจึงบอกว่าเป๋นหนตางแห่งความเสื่อมก็คือก๋านดื่มน้ำเมา ประก๋านตี้สอง ก๋านเที่ยวก๋างคืน หลงใหลเที่ยวเล่นยามราตรีบันเทิงต่างๆ ทำหื้อเสียหยัง โยมป้อโยมแม่ เสียทรัพย์ เสียเงิน เสียทอง แล้วก็ตี้อโคจรตี้อย่างอั้นน่ะ ก็คือมักจะไปพบกับคนบ่ดี คนพาล แล้วก็คนหลอกลวง อย่างอี้เป๋นต้น มันก็มักจะเกิดก๋านทะเลาะวิวาทกั๋น ศัตรูเนี่ยก็ย่อมมีง่าย เพราะว่ามันเป๋นตางจาอั้นเนาะ แล้วก็ก๋านประพฤติในกามตวย แอ่วมาค่ำมาคืน ไปผิดไปหลงไปพลาดได้ แต่ก่อนนี่โรคร้ายเนาะ พลาดแล้วก็ติด แล้วก็ต้องต๋าย บ่าเดี่ยวฮักษาได้เป๋นก็ได้ ก็บ่ต๋าย เพราะมียา แต่มันก็เป๋นโรคเรื้อรัง จ๋นต๋ายปู๊นเนาะ โรคนี่ถึงจะหายไป ฉะนั้นติดมาแล้ว เป๋นมาแล้ว มันบ่คุ้มกับก๋านตี้เฮาจะไปเที่ยวเล่น เสียทั้งเงิน เสียทั้งทรัพย์ แล้วก็ความเสื่อมบังเกิดแก่หมู่เฮาตังหลาย ประก๋านตี้สาม เปิ้นบอกว่าอบายมุขข้อตี้สามนั่นก็คือก๋านเที่ยวดูก๋านละเล่น ตั๋วนี้มันผิด มันบ่ดีจาใด มันเป๋นหนตาง เป๋นในตางบ่ดีจาใดหาอี้นะ เปิ้นบอกว่าหลงในก๋านเล่น เสียทรัพย์ มักเจอคนพาล แล้วก็ถูกนินทาได้ เอ เล่นอะหยังหาอี้นะ หลงในก๋านเล่น เสียทรัพย์ ไปแอ่วไปเล่นไปติ๊กๆ อี้นะ บ่กึ๊ดเถิงลูกเถิงเมีย ได้เงินมาตี้หิหา ทำงานมาก็เอาไปกิ๋นไปแอ่วอี้เป๋นต้น อันนี้แหละ เที่ยวเล่นดูก๋านละเล่น ดูสิ่งตี้เป๋นอบายมุขพ่องหรือบ่ดีพ่องเอียกะ ก็เอาไปใจ๊ไปเล่นทำหื้อเสียทรัพย์ อย่างอี้เป๋นต้น แล้วก็ประก๋านตี้สี่ เอาละ เป๋นนักเลงก๋านพนัน เปิ้นว่าก๋านพนัน ก๋านก่อเวรซึ่งกั๋นและกั๋น เสียทรัพย์ บ่มีใผไว้ใจ๋ บ่มีใผอยากคบค้าสมาคม บ่มีใผอยากแต่งงานตวย แล้วก็ทำหื้อลุ่มหลง เล่นแล้วบ่หยุดนะ ก๋านพนันนี่นะ ยิ่งเล่นยิ่งติดเนาะ ยิ่งม่วน ถ้าได้ตึงจะเอาติ๊กๆ อะ ยามได้ก็ได้แต๊ ยามลงมาก็ตึงจะเอาคืนหื้อได้ มีแต่ใดก็เอาจ๋ำนำ เอาขาย เออ สุดท้ายมันจะไปเหลือหยังวะ ไฟไหม้หยังวะ เหลือตี้เหลือจอง อันนี้ โอ้ บ่เหลือสักอย่างอะ ขายตั้ง ขายตั้งหมดอี้เป๋นต้น โยมป้อโยมแม่ ขออภัยเน่อ ใจ๊กำจาใดก็ว่ากั๋นไปเนาะ โยมป้อโยมแม่เนาะ เข้าใจ๋พ่องบ่เข้าใจ๋พ่องก็ว่ากั๋นไป แล้วก็ประก๋านตี้ห้านั่น เปิ้นบอกว่า ก๋านเกียจ ขี้เกียจเนาะ ก๋านเกียจหรือว่าเกียจคร้านก๋านทำงานของเฮา ของคนตังหลาย ถ้าว่าหาความเจริญได้ยาก เปิ้นว่าคนตี้ขี้เกียจนี่นะ ในก๋านทำก๋านทำงาน อ้างสะปะ เดี๋ยววันนี้หยุดก่อน อ้างฝน วันนี้อ้างหนาว วันนี้อ้าง โอ้ อ้างสะปะปาปังวินัสสันตุ นี่นะ อ้างหลายอย่างหลายอัน ทำหื้อเสียประโยชน์ตั๋วเก่านั้นเนาะ มันจะว่าเป๋นโต้ษแก่ใผ เป๋นโต้ษเป๋นตาแก่ตั๋วเก่านั้นเนาะ ฮับงานเปิ้นมา ทำงานเปิ้นแล้วก็ทำหื้อเขาบ่เกิดความเชื่อมั่นในตั๋วเฮา เครดิตก็ลดน้อยลงไปอี้เป๋นต้น แล้วก็เสียประโยชน์ก๋านงานของตั๋วเก่าโตย เงินใหม่บ่เกิด มีอยู่ก็หมดไป นี่เปิ้นบอกว่า เงินใหม่บ่เกิด มีอยู่ก็หมดไป ก็ไปมี เฮาบ่ทำก๋านทำงาน ขี้เกียจขี้คร้านเนาะ ใจ๊เงินเก่า มันก็หมดก็เสี้ยงไปอี้เป๋นต้น แล้วเปิ้นบอกว่า ค่าของคนอยู่ตี้ไหน ถ้าจะอี้ก็หมดค่าของคนนะกะ เพราะว่าค่าของคนอยู่ที่ผลของงาน แม่นก่อ โยมป้อโยมแม่ ค่าของคนอยู่ที่ผลของงาน ประก๋านสุดท้าย ก๋านคบคนชั่วเป๋นมิตร โยมป้อโยมแม่ก็ตึงฮู้อยู่แล้ว ขนาดธรรมตี้ชาดกตี้ตุ๊เจ้ามาเล่าตะกี้หั้นก่อ ขนาดว่านกหัวขวานฮ้องราชสีห์เป๋นเปื้อนเป๋นเสี่ยวเนาะ ได้จ้วยได้ อันนี้ผ่อจะวัดใจ๋มา เออ ปรากฏว่าสมาอู้ยออู้ว่า เออ เฮาบ่กิ๋นสูก็ดีแล้ว เอี้ย โอ้ บ่ฮู้จักคุณ บ่ฮู้จักบุญจักกุศลตี้ได้จ้วยได้ร่วมกั๋นมาเนาะ คนดีๆ อี้ควรจะเก็บไว้เน่อ ตี้เปิ้นดีกับเฮาอี้นา คนตี้ อ๋อ บ่ดี อกตัญญูนี่ เฮาจะไปใก้ จะไปเข้าใก้ เฮาบ่ว่าเปิ้น เฮาบ่ทำร้าย บ่ว่าหยังสักอย่าง เฮาเดินหนี เฮาเป๋นบัณฑิตลอ บัณฑิตย่อมบ่เอาตั๋วเข้าไปมั่ว ไปมัวเมาในสิ่งตี้บ่ดี ฉะนั้นเฮาก็ไปสู่ ไปคบคนตี้เปิ้นดีก็ได้ คนมนุษย์มันมีหลายเผ่าหลายพันธุ์หลายคนหลาย บ่ใจ้ว่ามีคนคนเดียวเนาะ ท่านทั้งหลาย ก๋านคบคนชั่วเป๋นมิตรนี่เปิ้นบอกว่า ปลูกฝังความบ่ดี ความชั่วหื้อตั๋วเก่า ถ้าเฮาไปคบคนบ่ดีอะ มันก็สักวันนึ่งเฮาเป๋นคนดีก็ต้องก๋ายเป๋นคนบ่ดีกั๋น เพราะว่าอีกอย่างนึ่ง วงศ์ตระกูลก็เสียหายนะท่านทั้งหลาย ถ้าเฮาทำบ่ดีไป ครอบครัวก็แตกแยก แล้วก็ถูกหลอกลวงได้ง่าย คนก็นินทา บ่มีคนคบหา เนี่ย ท่านทั้งหลาย สิ่งเหล่านี้ ถ้าหลีกเว้นหลีกหนีได้ก็ขอหื้อหลีกหนีหลีกเว้นเน่อ มันเป๋นบ่ดี และอีกอย่างนึ่ง อย่างตี้ตุ๊เจ้าบัณเฑศว่าไป ทั้งหมดทั้งมวลตี้ได้กล่าวมันก็มีเรื่องศีลเนาะ ศีลนี่เปิ้นบอกว่า ศีลนำสุขมาให้ตราบแก่ชรา สุขัง ยาวะ ชรา สีลัง ศีลนำสุขมาให้ตราบเฒ่าชรา ท่านทั้งหลาย ศีลนี่นำเอาไปใจ๊เป๋นธรรมะตี้ว่าเอาประคองจิตประคองใจ๋ในก๋านดำเนินชีวิตเต๊อะ ประโยชน์ของมันทำหื้อเฮาอยู่ในสังคมอย่างปกติ อย่างกำว่าศีลแปลว่าปกตินั่นกะ เฮาท่านทั้งหลายมาเถิง เดินทางมาเถิงช่วงเวลาตี้เหลือบ่นักแล้ว โยมป้อโยมแม่ ช่วงนี้อากาศแปรปรวนเนาะ ก็ขอหื้อได้รักษาสุขภาพตวย เอาละ ขอปลงอนิจจังหื้อสักหน่อยเนาะ อู้มาเถิงจาอี้แล้วท่านทั้งหลาย เปิ้นบอกว่า จะหนีอื่นหมื่นแสนในแดนโลก พอย้ายโยกหลบลี้หนีพ้นได้ แต่หนีหนึ่ง ซึ่งมีชื่อคือหนีตาย หนีไม่ได้ใครไม่พ้นสักคนเดียว เข้าฟังผ่อละ บ่ใจ้ตุ้มๆ ต่ำๆ แหมก้า อันนี้ปลงแล้วก็บ่ใจ้ว่าอันเยียะหื้อกั๋วนะ ความต๋ายเป๋นธรรมดาเนาะ โยมป้อโยมแม่เนาะ อู้มาเถิงจุดนี้ละ คือ เนาะ โยมป้อโยมแม่ แล้วเปิ้นบอกว่า มีเงินทองกองล้นพ้นภูผา จะซื้อเอาชีวาไว้ก็ไร้ผล เมื่อความต๋ายมีหมายทั่วทุกตั๋วคน ติดสินบนเต้าใดชีพบ่คืน นะ ติดสินบนใผบ่ได้สักคนอะ ยมบาลจะใดก็บ่เอา อันนี้นะ อู้เถิงปัจฉิมโอวาท ปลงอายุสังขาร ตี้พุทธเจ้าได้บอกเถิงความบ่ประมาท เฮาท่านทั้งหลายตั้งอยู่ด้วยความบ่ประมาท ประพฤติตนในหน้าตี้ก๋านงานต๋ามสังคมบ้านเมืองของเฮาไป อันนี้ก็จะทำหื้ออยู่อย่างมีความสุขได้ วันนี้โยมป้อโยมแม่ท่านผู้ฟังรายก๋านธรรมะยามเย็น ทางคลื่นวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง FM 106.5 เมกะเฮิรตซ์ ทุกวันเสาร์เวลา 18 นาฬิกาถึง 19 นาฬิกา โดยคณะสงฆ์นักเผยแผ่จังหวัดลำปาง ดำเนินรายการโดยอาตมาภาพพระครูภัทรศิลปาคม หรือตุ๊เจ้าบ้านเห็ด ตุ๊เจ้าบ้านเห็ดวัดต้งบ่อแผ่น ช่วงนี้เห็ดนางฟ้าออกดีขนาด โยมป้อโยมแม่ อากาศมันดีหรอก แต่ว่าเห็ดขอนี่สีจะออกยากเนาะ มันเย็นเนาะ เห็ดหมู่นี้ก็ได้นะ ชอบก็บ่เหมือนกั๋นเนาะ ก็ยังว่าเนาะ คนยังมักบ่เหมือนกั๋นเนาะ แล้วก็ปี่ตานนักเน่อ โยมป้อโยมแม่ตังเพศปี่ตานก็นักนะ บ่ฮู้ว่าออกก๋างหลังหรือยังฮู้ ตุ๊เจ้าอันช่วงนี้บอกญาติปี้น้องหรือว่าอัน เดี๋ยวจะหื้อเปิ้นไปเข้าฝันพ่องละ บอกว่าหื้อยั้งแก๋งพ่อง ตุ๊เจ้าว่า โอ้ บ่ไหวละแม่เหย ปี่ตานตึงวันน่ะ เกือบตึงวันน่ะ บ่าเดี่ยวนี้ใส้กิ๋นกาอัน ปี่ตานนี่บ่กิ๋น กิ๋นกาจิ๊นว่ะ อันนี้พระน้อยเณรน้อยเปิ้นว่าเล่นกั๋นเนาะ โยมป้อโยมแม่ตังหลาย วันนี้ตุ๊เจ้าบ้านเฮ็ดก็เดินทางมาเถิงช่วงเวลาสุดท้ายละ ตี้ในก๋านดำเนินรายก๋าน ก็ขออนุโมทนาในกุศลเจตนา แล้วก็ธรรมตี้โยมป้อโยมแม่ได้มาฟังตุ๊เจ้าบ้านเฮ็ดได้อู้ได้เล่าไป อันใดถูกก็เอาไปปฏิบัติ อันไหน เอ๊ะ มันบ่ใจ้ก้าก็บ่เป๋นหยัง ก็ละไว้ ไว้ก่อน เอาตี้มันเป๋นประโยชน์ เอาตี้มันสามารถเอาไปปฏิบัติใจ๊ได้ก่อน เพื่อหื้อโยมป้อโยมแม่และต้านตังหลายนั้น ได้เกิดประโยชน์สูงสุดจากก๋านฟังเนาะ ในวันนี้ตุ๊เจ้าบ้านเฮ็ดก็ขออ้างเอาคุณพระศรีรัตนตรัย คุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ ได้อำนวยอวยพรหื้อต้านตังหลาย ต้านผู้ฟังตี้ฮับฟังตางคลื่นวิทยุของวิทยาลัยสงฆ์นครลำปาง บ่ฮู้ว่าโทรมาสองสามสาย บ่ฮู้ว่าโยมป้อโยมแม่ฟังตวยก่อ หรือว่าโทรเข้ามา ตุ๊เจ้าก็ขออภัยตวยเน่อ บ่ได้ฮับสายนะ ทำอย่างกับอันเปิ้นบ่ค่อยจ่างฮับสายออกโทรศัพท์นี่นะ แล้วก็อู้บ่ค่อยจ่างตวย อายเปิ้น โยมป้อโยมแม่บ่ว่ากั๋นเนาะ เอาละ ตั้งก้างไว้รออยู่กะฮะ อันก็อำนวยอวยพร หื้อต้านตังหลายมีความสุขความเจริญ กึ๊ดสิ่งนึ่งประก๋านใดตี้เป๋นไปในตางตี้ดีตี้ชอบประกอบโดยธรรมแล้ว ขอหื้อความสุขความปรารถนานี้ จงพลันสำเร็จ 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 และใก้ส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่ หื้อต้านตังหลาย ประสบแต่ความสุขความสวัสดี พิพัฒนมงคล บังเกิดแก่ต้านตังหลาย หื้อมีความสุขความเจริญ ปราบแป้ศัตรู อันตรายโรคภัยไข้เจ็บตังหลาย ไหลไปกับน้ำ ตกไปกับไฟ อย่าได้มาใก้มากาย หื้อบังเกิด ขณะนี้เวลา 19 นาฬิกา ที่นี่สถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง สถานีวิทยุกระจายเสียงบริการสาธารณะ ออกอากาศ ณ อาคารเลขที่ 1 วัดบุญวาทย์วิหาร ถนนบุญวาทย์ ตำบลหัวเวียง อำเภอเมือง จังหวัดลำปาง ทำการส่งกระจายเสียงในระบบ FM 106.5 เมกะเฮิรตซ์